ކަލާ ހާދަހާ. ބޭނުމެއް ނޫން ދާކަށް ދުރަށް، ދާކަށް ކަލާ ދެން ދުރަށް. ޝާއިރުންގެ ހިތްތަކާ ކުޅެލައޭ، ތޫނު ތިޔަ ބެލުމުން ކުޅެލައޭ. ހިތް މަގޭ ދީފާ ދެން ބުނަން، ދީފާ މަގޭ ހިތް ބުނަން ވާށޭ މަށާ އެކީ، އެކީ ވާށޭ މަށާ އެކީ، އެކީ ވާށޭ މަށާ އެކީ، އެކީ ވާށޭ މަށާ އެކީ، އެކީ. ރަކިވީ ބެލީމާ މިހެންހޭ، ކަޅި ހަތަރު ހަމަ ވާނެ ބާއޭ. ތިޔަހެން އުޅޭކަށް ނުވާނެ، އަތުގަ ހިފާފާ ބުނަން. ވާށޭ މަށާ އެކީ، ވާށޭ މަށާ އެކީ، އެކީ ވާށޭ މަށާ އެކީ، އެކީ. Thank you. ފަތޫ އަދި ރިޒޫގެ އަޑުން ވަރަށް ހިތްގައިމު ލަވައެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖުމައްޔު، މި ފިލްމަކީ ކޮންކަހަލަ ރަހަތަކެއް އެކުލެވޭ ފިލްމެއް؟ މި ފިލްމަކީ ރޮމޭންޓިކް ކޮމެޑީއެއް. ރާއްޖޭގަ ނެރޭ ފުރަތަމަ ރޮމޭންޓިކް ކޮމެޑީ ކަންނޭނގެ. އޭޕްރީލް 5ގަ މި ރިލީޒް ކުރަނީ. ކިހިނެއް އުފާވެރި ހަބަރެއް އޮތް ވާހަކަ އަޑު އިވުން އެއީ. މިއޮތީ އަތޮޅު ތެރޭގަވެސް މިހާރު އަޅުވާލާ ގޮތަށް ހަމަޖެހިފަ. އެގޮތަށް މިއޮތީ ކޮންފާމް ވެފަ އައްޑޫ ސިޓީއާ ހދ. އަތޮޅުގަ. ދެން 14، 15، 16ގަ މިއޮތީ މިހާރު ކޮންފާމް ވެފަ އަޅުވާ ގޮތަށް. ދެން މި ފުރުސަތުގަ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ ނަމުގަ ޕީއެސްއެމްއަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. އަދި ހުރިހާ ކޮންޓެސްޓުންނަށް ގުޑް ލަކް. ގުޑް ލަކް. ރިޒޫ، ފަތޫ. ފުރަތަމަ ބޭނުންވަނީ ހުރިހާ ކުދިން ވެސް ކޮންގްރެޗުލޭޓް ކުރަން. މިހާ ހިސާބަށް އާދެވޭނީ ވަރަށް މަސައްކަތުން. ދެން ބުނެލަން ބޭނުމީ ގުޑް ލަކްއޭ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް. އެކުއްޖެއްގެ ބެސްޓް ޝޯ ކުރައްޗޭ ބުނާނީ. ހަމަ އެހެން ފަތޫ ވެސް ބުނެލަން ބޭނުން ހަމަ ގުޑް ލަކްއޭ ހުރިހާ ކުދިންނަށް ވެސް. ޝުކުރިއްޔާ ފަތޫ، ރިޒޫ، ޖުމަލް އަދި މަޖޫ.